कृष्ण कृष्ण हरे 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 राम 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 हरे हरे हरे। ధన్యవాదాలు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే. నా వాయిస్ మీ వాయిస్ కొంచెం బ్రేక్ అవుతుంది గురు. ఓకే ఓకే మేడం. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే. శ్రీ శ్రీ రాధా గోవిందాలయం ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి మీ అందరికీ కూడా స్వాగతం. ఈరోజు మనము 7వ అధ్యాయము. ఈ అధ్యాయం పేరేంటంటే జ్ఞాన విజ్ఞాన యోగము, భగవద్ విజ్ఞానం అని కూడా చెప్తారు. ముందుగా గురు ప్రణామాలు. ఇప్పుడు ఓకేనా మా తాజీ వాయిస్? ఓకే థ్యాంక్ యూ మేడం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. నేను మనం ఏం చూసాము? ఆరవ అధ్యాయంలో ఏంటంటే యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార, అలాగే ధారణ ధ్యాన సమాధి, ఇటువంటి ఈ 8 అష్ట అంగాలు అని చెప్తాము. ఆ అష్ట అంగాలు కలిగిన ధ్యాన యోగం, అష్టాంగ యోగంని నిన్న చూడడం జరిగింది. అక్కడ లాస్ట్కి భగవంతుడు చెప్పారనమాట. అంటే మధ్యలో అర్జునుడు అడిగాడు, మరి నా మనస్సు చంచలమైనది కదా, మరి ఆ మనసుని ఎలా కంట్రోల్ చేయడము అని. ఎందుకంటే ఒక చోట నిలవదు, మనం ఏదో స్టార్ట్ చేయాలని చూస్తాము, ఆ మనసు కొంచెం సేపు కూడా చేయకుండా ఇటు తీసుకెళ్తుంది అనమాట. కాబట్టి ఆ ఇంద్రియాల యొక్క కోరికల కోసం మనసు అటువైపు మలుతూ ఉంటుంది. మరి దాన్ని నేను ఎలా నిగ్రహించాలి అన్నప్పుడు, అంటే వాయువునైనా నిగ్రహించగలం కానీ మనసుని ఎలా నిగ్రహించాలి అన్నట్లుగా అర్జునుడు అడిగారు. అప్పుడు భగవంతుడు చెప్పారు, నువ్వు చెప్పింది కరెక్టే అర్జున, కానీ అభ్యాసము అలాగే వైరాగ్యము ఈ రెండింటితో మనము మనస్సుని కంట్రోల్ చేయొచ్చు అని నిన్న భగవంతుడు ఆ 6వ అధ్యాయంలో మనం చూసామన్నమాట. అలాగే ఈరోజు అంటే ఆ లాస్ట్ శ్లోకము, యోగినామపి సర్వేష మద్గతే నాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమేయుక్త తమోమత. అంటే ఎవరైతే నన్ను శ్రద్ధావాన్ భజతే యోమాం, శ్రద్ధగా నన్ను భజిస్తున్నారో, నా నామాన్ని జపిస్తూ ఉన్నారో, నా నామాన్ని పలుకుతూ ఉన్నారో, వాళ్ళే అన్ని యోగంలోకెల్లా అత్యుత్తమమైన యోగము కలిగిన వాళ్ళు, అత్యుత్తమైన యోగంతో కూడిన వాళ్ళు అని భగవంతుడు నిన్న 6వ అధ్యాయంలో లాస్ట్ శ్లోకంలో చెప్పడం జరిగింది. మనం ఒక రకంగా చూస్తేనంటే నిన్న కర్మ షట్కము అంటే మొదటి 6 అధ్యాయాలు కంప్లీట్ అయ్యాయి. 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు భక్తి యోగం. అలాగే ఓన్లీ నాకు నెట్ ఇష్యూ ఉంటే, మీరు వాయిస్ అర్థం కాకపోతుంటే అన్మ్యూట్ చేసుకోండి, లేదంటే మ్యూట్లోనే ఉండండి, శ్రద్ధగా వినండి. ఇప్పుడు 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు ఏంటంటే భక్తి యోగం. అలాగే 13వ అధ్యాయం నుంచి 18వ అధ్యాయం వరకు అంటే ఇట్లా 6 అధ్యాయాలు, ఆ లాస్ట్ 6 అధ్యాయాలు జ్ఞానశకము అంటారు అనమాట. కాబట్టి మనం ఏదైనా, నేను చెప్పాను కదా, ఒక క్రీమ్ బిస్కెట్ అనుకోండి, పైన ఒక బిస్కెట్ ఉంటుంది, కింద ఒక బిస్కెట్ ఉంటుంది, మిడిల్ లో క్రీమ్ ఉంటుంది. మనం పిల్లలైనా సరే మనమైనా సరే మనకు కూడా ఏంటంటే ఆ క్రీమ్ అనేది చాలా టేస్టీగా ఉంటుంది అనమాట. అలాగే ఒక బంగారం దాచి పెట్టుంది అనుకుందాం, అంటే ధనము బంగారము దాచిని ఏదైనా పెట్టుంది అనుకున్నాం. ఆ పెట్టెలో కూడా పైన కింద బాక్స్ అనేది ఉంటుంది. ఆ మన యొక్క విలువైన ఆ ధనమైన అలాగే బంగారమైన కూడా మధ్యలో ఉంటుంది అనమాట. కాబట్టి మధ్యలో మనం దాచిపెట్టేదంతా కూడా చాలా విలువైనది. అలాగే భగవద్గీతలో కూడా వాయిస్ బ్రేక్ అవుతుంది. ఓకే, ఒక్క నిమిషం మాట్లాడి. ఓకే, ఈసారి వాయిస్ బ్రేక్ అయితే చెప్పండి మాతాజీ, నేను ఆఫ్ చేస్తాను. ఆన్ చేసి ఉంది, చూద్దాం. విజయం చేయండి, అన్మ్యూట్ చేసుకుని చెప్పండి. అయితే ఈ మధ్యలో ఉన్న ఈ 6 అధ్యాయాలు కూడా ఏంటంటే అలా టేస్టీగా ఉంటాయి, అంటే చాలా ఉత్తమమైనవి, మనకి చాలా విలువైనవి అన్నమాట. కాబట్టి ఈ 7 అధ్యాయాలు కూడా మిస్ అవ్వకుండా వినడానికి ప్రయత్నం చేయండి. చాలా బ్రేక్ అవుతుంది గురు. ఓకే ఓకే. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే, హరే కృష్ణ,
ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. అంటే జ్ఞానం. ఈ అధ్యాయం పేరే జ్ఞాన విజ్ఞాన యోగం. మనకి ఇంతకు ముందు కూడా చూసాం భగవద్గీతలో ఒక 5 విషయాల గురించి: కాల, కర్మ, ఈశ్వర, జీవ, ప్రకృతి. వీటి గురించి చెప్తున్నారు. అలాగే జ్ఞానం అంటే ఏంటి? నేను ఆత్మ, భగవంతుడు పరమాత్మ, మనం వేరు, శరీరం వేరు అని తెలుసుకోవడం జ్ఞానం. విజ్ఞానం అంటే మనకి భగవంతుడికి మధ్య ఉన్న సంబంధం ఏంటి, అలాగే భగవంతుడి గురించి, ఆయన యొక్క విభూతుల గురించి, ఆయన యొక్క ఐశ్వర్యం గురించి తెలుసుకోవడము విజ్ఞానం. కాబట్టి ఈరోజు మనము జ్ఞానం గురించి అలాగే విజ్ఞానం గురించి కూడా చూడబోతూ ఇక్కడ చెప్తున్నారు: ఓ అర్జున, నీ మనసును సమగ్రంగా అంటే సంపూర్ణంగా నా మీదే నిలుపు. తత్శృణు, తత్శృణు, శ్రద్ధగా విను. ఎందుకు? వినడం అనేది చాలా ముఖ్యం. మనకి నవవిధ భక్తి మార్గాల్లో మొదటిది కూడా ఏంటి చెప్పండి? శ్రవణం. శ్రవణం ప్రభు. కాబట్టి నవవిధ భక్తి మార్గాల్లో కూడా ముఖ్యమైనది శ్రవణం. స్టార్టింగ్ పాయింట్ అంటే మొదటిది కూడా అదే. కాబట్టి మనం శ్రద్ధగా వినాలి, అలాగే వినడంలో శ్రద్ధ వహించాలి. అలాగే యోగంలో ఈ మనం భగవంతునితో అనుసంధానం అయ్యే అన్ని యోగాల్లోకెల్లా భక్తి యోగము ఉత్తమమైనది. మనం ఎప్పుడైతే ఒక కర్మం చేసి ఫలితం మీద ఆసక్తి పెంచుకుంటామో అది సకామ కర్మ అవుతుంది. ఎందుకంటే మనం ఫలితాల గురించి ఆలోచిస్తాం, అంటే మనకి అది కావాలి అనిపిస్తూ ఉంటుంది, కాబట్టి అది సకామ కర్మ అవుతుంది. అదే మనం కర్మలు చేస్తున్నాం, ఫలితం భగవంతుడికి ఇస్తాము. అలాగే బుద్ధి ఉపయోగించి భగవంతుడి గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము, జ్ఞానం ఉపయోగిస్తాము, అది జ్ఞానయోగం. అదే మనం కర్మలు చేసి భగవంతుడికి ఫలితాన్ని ఇస్తూ ఉంటే అది కర్మయోగం అవుతుంది. మనం ఒక తేనె ఉందనుకోండి, సీసాలో ఒక తేనె ఉంది. అది చాలా రుచిగా ఉందని ఎలా తెలుస్తుంది? మనం దాన్ని టేస్ట్ చేస్తేనే తెలుస్తుంది. టేస్ట్ చేయకుండా ఓకే బాగానే ఉండొచ్చు అట్లా ఉంటే కరెక్ట్ కాదనమాట. మనం ఆ తేనెని రుచి చూస్తేనే దానికి అప్పుడు మనకి ఆ టేస్ట్ అనేది తెలుస్తుంది. అలాగే మనం కూడా ఈ భక్తి యోగం అనే దీనిని మనం ఆస్వాదించగలిగితే అప్పుడు మనకి ఈ భక్తి యోగంలో ఉన్న ఆ అమృతం అనేది మనకి తెలుస్తుంది, ఆ టేస్ట్ అనేది మనకి వస్తుంది. కాబట్టి ఇక్కడ ఆ ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. తశృణు అని ఇక్కడ చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్యత్ జ్ఞాతవ్యమవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెబుతాను. దీన్ని గ్రహిస్తే ఈ లోకంలో నువ్వు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు. అంటే ఈ జ్ఞానము అలాగే విజ్ఞానము అంటే నువ్వు ఏంటి, నీకు నాకు సంబంధం ఏంటి, నువ్వు అసలు ఏం చేయాలి, ఈ విషయాలను కనుక నువ్వు తెలుసుకుంటే నువ్వు ఇంకా తెలుసుకోవాల్సింది ఏది ఉండదు అని చెప్తున్నారు. మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో నన్ను నిజంగా తెలుసుకున్నవాడు మళ్ళీ ఏ ఒక్కడో ఉంటాడు. ఏంటి? ఎన్నో వేల మంది ప్రయత్నం చేస్తారు, ఆ ప్రయత్నం చేసిన వాళ్ళలో పరిపూర్ణ సాధించే వాళ్ళు మళ్ళీ చాలా కొద్ది మంది. మళ్ళీ దాంట్లో కూడా నిజంగా తెలుసుకున్నవాడు ఒక్కడ ఉంటాడని చెప్తున్నారు. మనకు అందుకే ఇక్కడ ఎగ్జాంపుల్ ఇక్కడ చూడండి, చాలా మంది రన్నింగ్ రేసుల్లో పాల్గొంటారు, కొన్ని వేల మంది. ఆ రన్నింగ్ రేస్ని పూర్తి చేసేవాళ్ళు తక్కువ మంది, చాలా తక్కువ మంది ఉంటారు. మళ్ళీ అందులో కూడా ఫస్ట్ వచ్చిన వాళ్ళు, సెకండ్ వచ్చిన వాళ్ళు, అట్లా చాలా ముఖ్యమైన వాళ్ళు ఒకళ్ళు ఇద్దరు ఉంటారు. కాబట్టి మనం దీంట్లో కూడా చూస్తూ ఉంటాం కదా, ఈ 18 రోజులు అటెండ్ అవ్వడానికి రిజిస్ట్రేషన్ చేసుకునే వాళ్ళు చాలా మంది ఉంటారు. అందులో అటెండ్ అయ్యే వాళ్ళు కొంతమంది ఉంటారు. అందులో కూడా మళ్ళీ లాస్ట్ వరకు వినేవాళ్ళు చాలా తక్కువ మంది ఉంటారు. ఆ తక్కువ మంది విని మళ్ళీ ఆచరించే వాళ్ళు ఇంకా ఎక్కువ మంది ఉండాలని మనం కోరుకుందాం. ఎందుకు అంటే మనం వంతుగా మనం ప్రయత్నం చేయాలి కాబట్టి. భూమిరాపోనలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతి యమ్మే భిన్నా ప్రకృతిరష్టధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజించబడింది.
ఇవన్నీ భగవంతుని యొక్క భిన్న ప్రకృతి అని చెప్తున్నారు. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతా మహాబాహో యయేదం ధార్యతే జగత్. ఓ గొప్ప బాహువులు కలవాడ అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి, కానీ దానికి అతీతంగా నా పరాప్రకృతి ఉంది. అదే ఈ జగత్తు యందు ఉన్న జీవరాశులకు మూలాధారమైన జీవాత్మలను కలిగి ఉంటుంది. ఇందాక మనం చూసింది అపరాప్రకృతి. అవి ఆ భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, అలాగే మనసు, బుద్ధి, మిథ్యాహంకారం. వీటికి అతీతంగా ఉండేదేంటి? పరాప్రకృతి. ఆ పరాప్రకృతి అంటే మనమే, అంటే జీవరాశులు అన్నమాట. ఈ జీవరాశులు ఏం చేస్తవి? ఆ అపరాప్రకృతిని తమ యొక్క లాభం కోసము వాటిని యూజ్ చేస్తూ ఉపయోగిస్తూ ఉంటుందన్నమాట. అంటే ఇక్కడ మనం చూస్తే భగవంతుడికి ఒక రకంగా 3 రకాల శక్తులు ఉంటాయి. అవే యోగమాయ అంటే ఆంతరంగిక శక్తి అని చెప్తారు. 2 బహిరంగ శక్తి అంటే మహామాయ. మనము బహిరంగ శక్తిలో ఉంటూ ఉంటాం. ఇక్కడ భౌతిక జగత్తులో ఉన్న వాళ్ళందరం కూడా ఈ బహిరంగ శక్తిలో ఉంటూ ఉంటాము. అలాగే తటస్థ శక్తి అంటే మనం, ఈ మనుషులము, ఈ జీవరాశులు అన్నీ కూడా ఇట్లా ఈ ఫోటోలో చూపించాలంటే చెట్లు అవ్వచ్చు, అన్నీ కూడా తటస్థ శక్తి, భగవంతుని యొక్క తటస్థ శక్తి. ఉన్న 3 శక్తులలో మనము తటస్థ శక్తి అంటే ఒకటి యోగమాయ వైపు వెళ్తూ ఉంటాము, అంటే ఆధ్యాత్మికత కోసం ప్రయత్నం చేస్తూ ఉంటాము. 2 ఈ భౌతిక జగత్తులో బంధించబడి ఉంటాము, అంటే మహామాయ యొక్క కంట్రోల్లో ఉంటూ ఉంటాము. అంటే ఇంద్రియ భోగం కోసం మనకి ఆలోచిస్తూ ఉంటే మహామాయలోకి వస్తూ ఉంటాము. అంటే ఒక పెద్ద గ్లాస్ ఉంది, ఆ గ్లాసులో నీళ్ళు ఉన్నాయి అనుకోండి, అన్ని మంచి నీళ్ళే, కానీ ఒక్క విషపు చుక్క పడ్డా కూడా అదంతా విషం అవుతుంది. అలాగే మనం వచ్చేటప్పుడు ప్యూర్గా వచ్చాము, కానీ మనలోకి కొన్ని కొన్ని ఏవైతే కోరికలు, ఈ ఇంద్రియ భోగానికి సంబంధించి ఏవైతే ఒక అటువంటి ఒక డ్రాప్ పడిందో, అప్పుడు ఏంటంటే మొత్తం అంతా కూడా కలుషితం అయింది. కాబట్టి మనల్ని ఈ మహామాయ అనేది ఇంకా ఇంకా ఆ ఇంద్రియ భోగం వైపు లాక్కెళ్ళడానికి ప్రయత్నం చేస్తూ ఉంటుంది. కాబట్టి మనమేమో యోగమాయ అంటే భగవంతుని యొక్క ఆంతరంగిక శక్తి వైపు వెళ్ళడానికి ప్రయత్నం చేస్తూ ఉండాలి. అంటే ఒక తల్లి లాంటిది అనమాట. ఇప్పుడు ఏం చేస్తారు? మనం ఏదైనా తప్పు చేస్తే తండ్రి దగ్గరికి వెళ్ళడానికి భయపడతాం. తల్లి తల్లి మనల్ని తండ్రి దగ్గర కాపాడుతూ ఉంటుంది దెబ్బలు పడకుండా. అట్లాగే యోగమాయ అంటే ఆంతరంగిక శక్తి కూడా ఏంటి, మనం కొంత అటువైపు కనుక ప్రయత్నం చేసి అటు చేరుకోవాలి అనుకుంటే మనకి సహాయపడుతూ ఉంటుందన్నమాట. కాబట్టి మనం ఏంటంటే మధ్యలో ఉన్నాము, అటు వెళ్ళాలా ఇటు వెళ్ళాలా అనేది మనము ఆలోచించుకోవాలి. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయని గ్రహించు. ఏ 2 ప్రకృతులు? పరాప్రకృతి, అపరాప్రకృతి. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకోవాలి. అంటే మనం చాలా మంది అనుకుంటూ ఉంటారు, మరి సృష్టించడం ఎందుకు, లయం చేయడం ఎందుకు అని. యొక్క అంటే ఇప్పుడు ఒక సాలె పురుగు ఉందనుకోండి, మొత్తం కూడా ఒక వలలాగా అదంతా క్రియేట్ చేస్తుంది. మళ్ళీ దాన్ని అంతటిని కూడా తను బయటకు వచ్చేస్తుంది, లేకపోతే దాని మొత్తాన్ని కూడా తీసేస్తుంది అనమాట. అట్లాగే ఈ 2 ప్రకృతులు కూడా ఈ సమస్త జీవులు పుడుతున్నాయని, ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయని గ్రహించాలి. అలాగే అవి ఆవిర్భవించడానికి, అంతం కావడానికి కూడా భగవంతుడే కారణము. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ఇక్కడ ఏం చెప్తున్నారు? భగవంతుడి కంటే ఇంకా శ్రేష్టమైన వస్తువు ఇంకొకటి లేదు. ఆ సత్యం అంటే ఇంకొక సత్యం లేదు. ఆయనే అన్నిటికంటే అల్టిమేట్ సత్యం. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉన్నది. అందుకే ఇక్కడ ముత్యాల దండలో మనకి ముత్యాలు కనిపిస్తాయి, అందులో దారం కనిపించదు. ఆ దారం ఎవరంటే భగవంతుడు అని తెలుసుకోవాలి. ప్రతి ఒక్క లోకం, భౌతిక ఆధ్యాత్మిక లోకాలకి, అంటే అన్ని ఉన్న ఎన్ని లోకాలైనా అన్నిటికీ కూడా ఆధారం ఎవరంటే భగవానుడే. అతని శక్తి అన్నిట్లో ఉంటుంది, కానీ అక్కడ ఆయన కనిపించరు మనకి. అంత మాత్రం లేనట్లు కాదనమాట. అవ్యక్త రూపంలో అన్నింట్లో కూడా భగవంతుడు ఉంటారు. భగవంతుని శక్తి వల్లనే అదంతా కూడా జరుగుతూ ఉంటుంది. అలాగే ఆయన కంటే శ్రేష్టమైన సత్యం కూడా ఇంకొకటి లేదని చెప్తున్నారు. అది
ఒక్క నిమిషం. హరే కృష్ణ. ఆయన పైన ఆధారపడి ఉంది. అంటే ఆయనకంటే అధికమైంది కానీ ఆయనతో పాటు సమానమైంది కూడా ఏదీ లేదు. అలాగే ఇక్కడ అర్జునుడిని ధనంజయ అని పిలుస్తున్నారు. అంటే ధనాన్ని సమకూరుస్తూ ఉంటారు. ఎప్పుడైతే పాండవులకి ఈ యాగాలు చేయాలి, యజ్ఞాలు చేయాలి, లేకపోతే వాళ్ళు అక్కడ ఆ రాజ్యాన్ని స్థాపిస్తారనమాట, ఇంద్రప్రస్థాన్ని. అప్పుడు కూడా ఆయన ధనాన్ని కూడబెడతాడు, దానంతటికి కావలసిన ధనాన్నంతటి కూడా. అందుకే ధనంజయ అంటున్నారు. అలా ఎలా అయితే ఆ పాండవుల్లో ధనాన్ని సమకూర్చడానికి అర్జునుడు శ్రేష్టమైన వాడుగా ఉన్నాడో, అలాగే ఈ యొక్క భౌతిక ఆధ్యాత్మిక లోకాలన్నింటిలో కూడా శ్రేష్టమైన వాడిని నేనే అని స్వయంగా భగవంతుడు చెప్తున్నారు. అంటే వేరే వేరే వాళ్ళు చెప్తే దాంట్లో అది అంటే మనం చెప్పుకున్నాం కదా, ఎవరన్నా నీ వెనక నేనున్నాను, ఇది నువ్వు చేయొచ్చు అని, తర్వాత దాంట్లో ఏదైనా ప్రాబ్లం వస్తే నాకేం సంబంధం లేనట్టుగా ఉంటారనమాట. కానీ భగవంతుడు చెప్పాడు అంటే చేస్తాడు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవః సర్వవేదేషు శబ్దఖ్యే పౌరుషం ఋషు. ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారమును, ఆకాశంలో శబ్దమును, మరియు నరులలో వారి సామర్థ్యమును నేనే. సాక్షాత్క కృష్ణుడే ఓంకార శబ్దం. మనకి ఒక రకంగా చూస్తే ఏదైనా ఒక సముద్రం పక్కన ఉన్నప్పుడు, బాగా నిశ్శబ్దంగా ఉన్నప్పుడు ఆ అల్ల ఓంకారం వినిపిస్తూ ఉంటుందని చెప్తూ ఉంటారు. అలాగే మన యొక్క నిశ్వాసలు కూడా ఓంకారంలోని ఉంటాయని చెప్తూ ఉంటారు అనమాట. అలాగే మనం బాగా దాహంగా ఉన్నప్పుడు ఆ నీటిని మనం రుచి చూస్తే చాలా టేస్టీగా ఉంటాయి. ఆ యొక్క రుచి ఎక్కడి నుంచి వచ్చిందంటే భగవంతుడి నుంచే. అలాగే సూర్యచంద్రుల్లో కాంతి కూడా భగవంతుడే. అలాగే ఇక్కడ ఈ 8-11 శ్లోకాల్లో వేటిలో ఏది భగవంతుని యొక్క విభూతో ఇక్కడ చెప్తున్నారనమాట. జలంలో రుచి, సూర్యచంద్రుల్లో వెలుగు, వైదిక మంత్రాల్లో ఓంకారము, ఆకాశం నుంచి వచ్చే శబ్దము, మానవుల్లోని సామర్థ్యము, భూమి నుంచి వచ్చే సువాసన. మనకు బాగా ఇట్లా ఇప్పుడు సమ్మర్ నడుస్తూ ఉంది, బాగా వేడిగా ఒకసారి మంచి ఏదైనా వర్షం పడినా కానీ, లేకపోతే బాగా నీళ్లు పెట్టినా కానీ మంచి సువాసన లాగా వచ్చేస్తుంది అనమాట. అలాగే అగ్ని, అందులో ఉండే వేడిమి, జీవించే జీవులలో జీవనము, అంటే మనలో ఉండే ఆత్మ భగవంతుడి నుంచి వచ్చింది. తపస్సులలో తపస్సు, సమస్త ఆస్తిక్యములలో ఆది బీజము, బుద్ధిశాలులో బుద్ధి, శక్తిమంతులలో పరాక్రమము, బలవంతులలో రజము మరియు కోరిక లేని, అంటే ఆ బలవంతుల్లో కూడా ఉండే బలం ఆయనే, కానీ దాంట్లో కూడా ఆయన ఏంటి ఆ రజస్, అంటే కోరికలు లేని బలము ఆయనదనమాట. అలాగే ధర్మ సూత్రములకు విరుద్ధంగా లేని మైథునము, అంటే మనం ఈ మధ్యన చాలా చాలా విపరీతంగా చూస్తూ ఉన్నాము అక్రమ సంబంధాలు. వాటి వల్ల ఒకరిని ఒకరు హత్యలు, లేకపోతే పిల్లల్ని హింసించడము, పిల్లల్ని హత్యలు చేయడము చాలా ఘోరంగా తయారైపోయింది అనమాట. అవన్నీ ఎందుకు? ధర్మం తెలియదు వాళ్ళకి, ఈ ధర్మ సూత్రాలకి విరుద్ధంగా చేస్తున్నారనమాట. కాబట్టి ఆ మైథున సుఖం కోసం ధర్మ సూత్రాలని లెక్క చేయకుండా వారు ఇష్టం వచ్చినట్టుగా ప్రవర్తిస్తూ ఉన్నారు వాళ్ళు. కాబట్టి ధర్మంగా ఉండే మైథున సుఖం కూడా భగవంతుండే అని చెప్తున్నారు. త్రిభిర్గుణమయైర్భావైః ఏభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణముల ద్వారా మోహితులైన మొత్తం ప్రపంచము ఆ గుణములకు అతీతుడను, నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేకుంది. 3 గుణాలు, సత్వ రజస్ తమో గుణాలు. ఈ 3 గుణాల ద్వారా మనం మోహితులవుతూ ఉంటాం అన్నమాట. కానీ భగవంతుడు ఈ గుణాలకి అతీతుడు, భగవంతుడు నిర్గుణుడు అనమాట. కాబట్టి కొన్నిసార్లు మనమేమో సత్వగుణంలో ఉంటాము, రజోగుణంలో ఉంటాము, తమో గుణంలో ఉంటాము. సత్వగుణంలో ఉన్నప్పుడు భగవంతుడి గురించి తెలుసుకోవాలి అనుకుంటూ భగవద్గీత వినడము, భగవంతుడికి సంబంధించిన బుక్స్ చదవడము, లేకపోతే భగవంతుడి మీద మనసు పెట్టి జపిస్తూ ఉండడము, ఇటువంటివన్నీ చేస్తూ ఉంటాము. రజోగుణంలో ఉన్నప్పుడు అసలు భగవంతుడు ఎందుకు ఇలా చేస్తున్నాడు, అన్ని భగవంతుడికి ఎందుకు ఉన్నాయి అటువంటి శక్తులు, మరి నాకెందుకు లేవు అని మనము ఈర్ష్యపడుతూ ఉంటాం అనమాట. అలాగే తమో గుణంలో ఉన్నప్పుడేమో మనల్ని మాయ కప్పివేసి ఉంటుంది. ఇందా చెప్పుకున్నాం కదా, మహామాయ. అందువల్ల అసలు మనం భగవంతుడే లేడంటాం, నేనే భగవంతుణ్ణి అని ఇటువంటి దురాచారాలతో, అంటే అటువంటి
ఆ, దురాచార ఆలోచన వచ్చి మనము అట్లా ఆ విధంగా ఆలోచిస్తూ ఉంటాము. కాబట్టి ఈ గుణాల్లో చిక్కుకుని ఉన్నన్నాళ్ళు కూడా మనకి భగవంతుడు కనిపించడు. భగవంతుని చూడడానికి చాలా సులభం అని మనకి వచ్చే అధ్యాయాల్లో చెప్తారు. ఇందా చూసినట్లుగా మనకి ఒక 2 మాయా తెరలు ఉన్నాయన్నమాట. ఒకటి మహామాయ అయితే, అంటే ఆ మహామాయలో ఉన్నప్పుడు మనం ఈ త్రిగుణాల వలయంలో చిక్కుకొని ఉంటాము. అలాగే ఎప్పుడైతే ఈ తెర తొలగుతుందో అప్పుడు మనము ఆ యోగమాయ అంటే భగవంతుని యొక్క మాయలోకి, అంటే భగవంతుని యొక్క ఆధ్యాత్మిక మాయలోకి వెళ్తాము. అక్కడ దాటడము చాలా సులువు. అందుకే మనకి ఉపదేశామృతం అని శ్రీ రూపగోస్వామి చెప్తారు. ఉత్సాహాత్ నిశ్చయ ధైర్య తత్తత్కర్మ ప్రవర్తన సంగత్యాగా సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. అంటే ఉత్సాహంగా ఉండాలి, నిశ్చయాత్ మనము ఎప్పుడు కూడా జపం చేస్తూ ఆ, నిశ్చయంగా ఉండాలి, ధైర్యంగా ఉండాలి, మన కర్మలు మనం చేస్తూ ఉండాలి. సంగత్యాగాత్ అంటే సంగత్యాగాత్ త్యజించాలి. దేన్ని? భక్తుల యొక్క సంగత్యంలో ఉండాలి. మనకి ఏవైతే అవసరం లేని సాంగత్యం ఉందో, అంటే సపోజ్ ఇప్పుడు మనము ఆ, మద్యం సేవించడానికి వాళ్ళు ఒక్కళ్ళే సేవించరు, పక్కన ఉండి మనల్ని కూడా పిలుస్తూ ఉంటారు. కాబట్టి అటువంటి వాటి జోలికి వెళ్లకుండా ఏవైతే మంచి ఉందో అటువంటి సాంగత్యంలోకి వెళ్ళాలి. కానీ చెడు సాంగత్యాలని, చెడు వ్యక్తుల్ని వదిలేస్తూ ఉండాలి. అంటే రాజకీయ విషయాలు ఇటువంటి వాటిని మనం ఆ, అది ఎంతవరకు అవసరమో అంతవరకే, మిగతాది మనకి అది అవసరం లేదని ఎప్పుడు తెలుస్తుందో దాన్ని వదిలేసేయాలి. సతో వృత్తి అంటే మంచి చేయడం, అంటే గురువులు చెప్తూ ఉంటారు, అవి భగవంతుడు చెప్పింది వాటిని చేయడానికి మనం ప్రయత్నం చేస్తూ ఉండాలి. కాబట్టి వాటిని చేస్తూ ఉంటే మనము ఈ మహామాయని, అంటే ఈ భౌతిక జగత్తుని దాటొచ్చు అని శిల రూపగోస్వామి చెప్తారు. కాబట్టి దీన్ని ఎలా దాటాలని ఇక్కడ మళ్ళీ భగవంతుడే చెప్తున్నారు. దైవీ హేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈయన దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. అంటే ఇక్కడ చెప్తూ ఉన్నారు, ఈ ప్రకృతి, ఈ భౌతిక జగత్తు ఏదైతే ఉందో ఇది త్రిగుణ స్వరూపం కలిగిందని ఇందా చూసాం మనం. ఇది కూడా ఏంటి? ఈ దైవమాయ అనేది చాలా దివ్యమైనది. ఇదేదో ఆ, అల్పమైనది లేకపోతే మంచిది కాదని కాదు. ఇది కూడా భగవంతుడి నుంచి వచ్చిందే. ఈ దైవమాయను దాటడం కూడా సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. ఈ యొక్క ఏదైతే ఉందో మళ్ళీ దాన్ని దాటాలంటే కూడా, భగవంతుడి నుంచి వచ్చిన ఈ మాయ ఏదైతే ఉందో దాన్ని దాటాలంటే కూడా మళ్ళీ మనం భగవంతుని యొక్క శరణే వేడాలి. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు? నా మాయను ఛేదించుకుని బయటకు రావడం అనేది మళ్ళీ నాతోనే, నాకు శరణాగతి అయితేనే అది సాధ్యమవుతుందని చెప్తున్నారు. ఈ యొక్క ఈ భౌతిక జగత్ అనేది మనం అంటూ ఉంటాం కదా, భవసాగరం. కాబట్టి ఇది ఒక గొప్ప మహాసముద్రం అన్నమాట. ఇక్కడ అంతా కూడా కష్టాలు కలుగుతూనే ఉంటాయి. అందుకే ఆ, ఆ, శ్రీరామచంద్రులు చెప్తారు కదా, ఆ, ఎవరు ఆయన భక్తుడు, నా తరమా భవసాగరమీదను నలినదలే క్షణ రామా ఏ తీరుగనను దయచూపెదవో ఇలవంశోద్ధక రామా అని చెప్తారు. ఈ భవసాగరం ఈదడం ఎవరి వల్ల చాలా కష్టం, కానీ మళ్ళీ అది అంత అసాధ్యమైనా కూడా మళ్ళీ భగవంతుడే కాపాడాలని అక్కడ కోరుకుంటున్నారనమాట ఆయన. అందుకే ఇక్కడ భగవంతుడు కూడా చెప్తున్నారు, ఎవరైతే పూర్తిగా భగవంతుని శరణాగతి పొందుతారో అలాంటి వారు మాత్రం సులభంగా దాటగలుగుతారు అని. అందుకే మనకి ఆ, శ్రీమద్ భాగవతంలో కూడా చెప్తారు, సమాశ్రితాయే పదపల్లవప్లవం మహత్పదం పుణ్య యశో మురారేహే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాంన తేషాం భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాంన తేషాం. అంటే ఇక్కడ ప్రతి పదము, అంటే మనం వేసే ప్రతి అడుగు కూడా చాలా కష్టంతో కూడుకుని ఉంటుందన్నమాట. కాబట్టి దాన్ని ఎవరు మనల్ని ఆ భవసాగరాన్ని నుంచి రక్షించేది? మళ్ళీ ఈ విశ్వం అంతటికి కూడా ఆశ్రయమైన వాడు మురారి, అంటే మురాసురుడు అని ఒక అసురుడు ఉన్నాడు అనమాట. ఆయన ఒక శత్రువు ఎవరు అంటే కృష్ణ భగవానుడు. ఈ శ్రీకృష్ణ భగవాన్ యొక్క మనం ఆయన యొక్క పాద పద్మ అనే ఆ నౌకని, అంటే ఆయన యొక్క పాదాలే ఒక మనల్ని నౌకలాగా ఎక్కించుకుంటాయి అనమాట, మనల్ని ఈ భవసాగరం నుంచి దాటిస్తాయి. కాబట్టి అక్కడికి వెళ్ళిన తర్వాత, అంటే ఆ వైకుంఠ లోకాలు ఎలా ఉంటాయంట, మనకి ఒక
ఆ, వత్స అంటే ఒక ఇది ఆవు యొక్క దూడ ఉంటుంది కదా, వత్స అంటే అదనమాట. దాని యొక్క గిట్ట అంటే అడుగు ఒక నేలలో గనక వేస్తే, తడిగా ఉన్న నేలలో వేస్తే ఎంత అడుగు ఎంత గుంట పడుతుందో అంత చిన్నగా అయిపోతుంది. ఈ ఫోటోలో చూస్తే ఈ భవసాగరం ఎంత ఉంది, చాలా పెద్దగా ఉంది. కానీ ఈ భవసాగరం మనం భగవంతుని యొక్క శరణాగతి వేడుకుంటే అది ఒక అంత చిన్నగా, అంటే ఆ దూడ యొక్క గిట్ట ఎంతైతే ఉంటుందో అంత చిన్నగా అయిపోతుందని చెప్తున్నారు. అందుకే మనకి భాగవతంలో అన్నీ కూడా భక్తుల యొక్క విశేషమైన లీలలు ఇవన్నీ కూడా వస్తూ ఉంటాయి. భగవంతుని నమ్ముకున్న వారికి ఎప్పుడూ కూడా ఆయన ఆలస్యం చేయకుండా కాపాడుతూ ఉంటారు. అదన్నీ కూడా మనం భాగవతంలో చూస్తాము. ఉదాహరణకి మనం మొన్న కూడా ఆ, చెప్పుకున్నాం ద్రౌపదీ దేవి, అలాగే గజేంద్రుడు ఎప్పుడైతే ఆయన భార్య పిల్లలతో కలిసి ఆ, చెరువులో అంటే ఒక నీళ్ళలో దిగి ఆడుకుంటూ ఉంటాడనమాట. కానీ ఒక మొసలి తన కాళ్ళు పట్టుకుని పీడిస్తూ ఉంటుంది. ఎప్పుడైతే ఇక నా వల్ల కాదు, ఇక నేను దేహాన్ని త్యజించేయాల్సిందే, అంటే నా ప్రాణం ఇక్కడి నుంచి పోవాల్సిందే అని ఎప్పుడైతే అనుకుంటుందో అప్పుడు వెంటనే ఇంకా భగవంతుణ్ణి వేడుకుంటుంది. ఒక పుష్పాన్ని తీసి అక్కడి నుంచి, ఒక రకంగా చెప్పాలంటే ఒక 1000 సంవత్సరాలు పోరాడుతుంది ఏదని చెప్తారు. తర్వాత భగవంతుని వేడుకుని భగవంతుడికి ఆ పుష్పాన్ని సమర్పించి ఇంకా నువ్వే నాకు దిక్కు అని కోరుకుంటుందన్నమాట. వెంటనే ఎప్పుడైతే ఆ గజేంద్రుడు కోరారు, భగవంతుడు వెంటనే వచ్చేసారు. ఎందుకు? ఆయనకి పూర్వకర్మలో ఆయన ఆ, శుద్ధ భక్తుడు. పూర్వ జన్మలో ఇంద్రద్యుమ్నుడో ఏదో ఉంటుంది ఆయన పేరు. అప్పుడు ఆయన వచ్చి వెంటనే ఆ యొక్క గజేంద్రుడికి మోక్షం కలిగిస్తారు, ఆయనతో పాటు తీసుకెళ్తారు. అలాగే ద్రౌపదీదేవి ఎప్పుడైతే ఒక చేత్తో గట్టిగా తన చీరను పట్టుకుని ఇంకో చేత్తో ఆ, ఎవరైతే హింసిస్తున్నారో వాళ్ళందరినీ నుండి కాపాడుకోవడానికి ప్రయత్నం చేస్తూ వేడుకుంటూ ఒక చేత్తో కృష్ణుని పిలుస్తూ ఉంటుంది. కానీ ఇంకా నా వల్ల కాదు అని ఎప్పుడైతే, ఇక నా వల్ల కాదు కృష్ణ నువ్వే నన్ను కాపాడాలి అని అనుకుంటుందో వెంటనే కృష్ణ భగవానుడు వచ్చేస్తారు, ఆవిడకి వస్త్రాలను ఇస్తారనమాట. అలాగే సుధామ ఎప్పుడైతే కృష్ణుని కలవాలనుకుంటారో తన ఆప్తమిత్రుడైన కృష్ణుడి కోసం అక్కడికి వస్తారో ఆ ద్వారపాలకులకు చెప్తారు, నేను కృష్ణుడి యొక్క ఆ, స్నేహితుడిని అని. అది విన్న ఆ ద్వారపాలకులు అక్కడికి వెళ్ళి కృష్ణుడికి చెప్పంగానే ఆయన ఆ ఉత్తరీయం ఉందా, కిరీటం ఉందా, కాళ్ళకు చెప్పులు ఉన్నాయా, అసలు ఇటువంటివి ఏమీ పట్టించుకోకుండా వెంటనే వచ్చేస్తారనమాట. ఎందుకంటే ఆయన మిత్రుడు, భక్తుడు కూడా. కాబట్టి మనం భగవంతుడి వైపు ఒక్క అడుగు వేయడమే ఆలస్యం. భగవంతుడు మనల్ని 1000 అడుగులు 100 అడుగులు మన వైపు వేస్తూ పరిగెత్తుకుంటూ వస్తారు మనల్ని రక్షించడానికి. అందుకే ఆయన యొక్క నామం జపించడం కోసం మనం ఎల్లప్పుడూ కూడా తాతాలాడుతూ ఉండాలి. ఎందుకు? ఇప్పుడు హనుమంతుడు ఉన్నాడు, ఎక్కడుంటాడు? రామనామం ఎక్కడ జరుగుతూ ఉందో ఆయన అక్కడ తిష్ట వేసుకుని కూర్చుంటారని నారదుడికి చెప్తారనమాట. ఆయన ఎక్కడో లేను నేను, నా యొక్క భక్తులు ఎప్పుడైతే నా నామాన్ని పలుకుతూ ఉంటారో, నా భక్తులు ఎక్కడైతే ఉంటారో నేను అక్కడే తిష్ట వేసుకుని కూర్చుని ఉంటాను అని. కాబట్టి భగవంతుని యొక్క నామము, భగవంతుని యొక్క ఆ, దేహము, భగవంతునికి ఇటువంటి వాటికి తేడా, భేదం, భిన్నం అనేది లేదు. ఆయన యొక్క నామైనా ఆయనైనా అంతా కూడా సమానమే. ఇది ఎవరు తెలుసుకోలేరు, ఎవరు ఆచరించలేరు అనేది ఇక్కడ చెప్తున్నారు. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస స్వభావాలను ఆశ్రయించిన దుష్టులు నాకు శరణుజొచ్చరు. అంటే మూర్ఖులు, తెలివిగల వాళ్ళు, అంటే ఎవరైతే లేరో తెలివి ఎవరికైతే లేదో అంటే తెలివి తక్కువ వాళ్ళు ఎప్పటికీ కూడా భగవంతుణ్ణి చేరుకోలేరు. వాళ్ళెవరు? మూఢులు. ముఖ్యంగా ఇక్కడ దుష్కృతినః అని మనం చూస్తే, నమాం దుష్కృతినో అంటే దుష్కృతినః అంటే వాళ్ళు తెలుసుకోలేరు, దుష్కర్మలు చేస్తూ ఉంటారు, ఎల్లప్పుడూ చేయకూడని పనులు చేస్తూ ఉంటారు. వీళ్ళని ఏమంటారంటే మూఢులు, నర అధములు, మాయ చేత జ్ఞానము అపహరించబడిన వారు, అలాగే అసురీ లక్షణాలు, అసురీ భావాలు కలిగిన వాళ్ళు. వీళ్ళలో ముఖ్యంగా ముందు మూఢులు. వీళ్ళు ఒక గాడిదలాగా ఎంతో పనిచేస్తూ ఉంటారు. ఎందుకు? సాయంత్రానికి యజమాని గడ్డి పెడతాడు కదా గాడిదకి, ఆ గడ్డి కోసము ఏదేదో ఎంత కష్టమైన పని చెప్పినా కూడా చేస్తూ ఉంటారనమాట. కానీ కొంచెం తెలివి ఉపయోగిస్తే ఆ గాడిదకి గడ్డి ఎక్కడైనా దొరుకుతుంది. కానీ అది తెలుసుకోలేక
ఆ యజమాని పెట్టే కష్టాన్ని పడుతూ సాయంత్రానికి ఆ గడ్డి కోసం ఆలోచిస్తూ ఉంటుందన్నమాట. అలాగే నరులలో అధములు చాలా చాలా కోరికలతో వాళ్ళ యొక్క శరీరం గురించి, ఇంద్రియ భోగం గురించి ఆలోచించుకుంటూ ఉండేవాళ్ళు. ఆ పంచేంద్రియాలను ఎలా తృప్తిపరచుకోవాలని ఆలోచిస్తూ ఉండేవాళ్ళు. ఈ రోజుకి తిన్నామా, బాగా నిద్రపోయామా, ఈ రోజు మనకు పూర్తయిందా, ఇట్లా ఆలోచించేవాళ్ళు. అంటే వాళ్ళకి భగవంతుడి గురించిన ఆలోచన అనేదే ఉండదు. ఎందుకు? వాళ్ళ యొక్క శరీరము ఆ, చాలా సుఖంగా ఉంది కాబట్టి. నెక్స్ట్, రాక్షస భావాలు కలిగిన వాళ్ళు. రాక్షస భావాలు కలిగిన వాళ్ళు అంటే అసురీ భావాలు కలిగిన వాళ్ళు. రావణాసురుడు అంటే ఎంతో అహంకారం, నేనే శక్తివంతుడని. సీతాదేవిని అపహరించిపోయారు. తెలియదు వాళ్ళకి ఈ ఏది చేయాలి, ఏం చేయకూడదు అని. ఎందుకంటే వాళ్ళ యొక్క ఆ జ్ఞానం అనేది అపహరించబడింది. రావణాసురుడు కూడా గొప్ప జ్ఞాని, కానీ ఏం లాభం? అంతా చేయకూడని పనులు, రాక్షస భావాలను కలిగి, అసురీ భావాలను కలిగి చేయకూడని పనులన్నీ చేస్తూ ఉంటాడు. అలాగే మాయ చేత జ్ఞానం అపహరింపబడిన వాళ్ళు. వీళ్ళేంటంటే తెలివితేటలైతే ఉంటాయి, కానీ అనవసరంగా వాదనాడుతూ ఉంటారు. అంటే తెలిసిన వాళ్ళతో వాదనాడుతూ ఉంటారు. అసలు భగవంతుడు ఎక్కడున్నాడు? ఉంటే నాకెందుకు కనిపించడు? నాకు కూడా కనిపించమని చెప్పండి. కష్టాలు వచ్చినప్పుడు ఆయన ఎక్కడుంటారు? మరి ఎందుకు ఆ కష్టాల్లో నుంచి బయటికి తీయరు? ఇట్లా వాళ్ళని వాళ్ళు గొప్ప గొప్ప మేధావులుగా చెప్తూ ఉంటారు. ఎందుకు అంటే వాళ్ళు చదువుకున్నారు, జ్ఞానం అయితే ఉంది, కానీ ఆ జ్ఞానాన్ని ఆ, అవసరమైన వాటికి ఉపయోగించలేకపోతూ ఉన్నారు. వాళ్ళే గొప్ప గొప్ప మేధావులని అనుకుంటూ ఉంటారు. మనం అనవచ్చు, మరి మనం ఏమైనా చేస్తే కదా మనకి భగవంతుడు కనిపించడానికి. మనం భగవంతుడి కోసం ఏం చేయకుండా మనకు భగవంతుడు కనిపించాలి అంటే, నిన్నే ఒక డిస్కషన్ కూడా వచ్చింది కదా, ఒక ఐఐటి కోసం ప్రిపేర్ అయితే కదా ఐఐటి సీట్ కానీ ఐఐటిలో మనం ర్యాంక్ అని కొట్టేది. అదేం చేయకుండా నాకు ఐఐటీలో ర్యాంక్ రావాలంటే రాదు కదా. కాబట్టి భగవంతుడి దగ్గరికి వెళ్ళాలంటే కూడా ఆయన యొక్క అర్హత, దానికి అర్హత సంపాదించాలి. రామదాసు, అన్నమాచార్యులు వాళ్ళు చెప్పారు కదా, మాకు భగవంతుడు కనిపించారు, ఎందుకంటే వాళ్ళకి అర్హత ఉంది. కాబట్టి మనకున్న ఈ బుద్ధి భగవంతుడి యొక్క కార్యాల్లో లగ్నం చేయగలిగితే అప్పుడు మనకి భగవంతుని మనం తెలుసుకోవచ్చు. ఈ అశ్రీభావం కలిగిన వాళ్ళకి ఏంటంటే దురహంకారంతో మాకు తిరుగులేదనుకుంటారు. ఎప్పుడు కూడా మేమే ఏమైనా చేయగలమని ఆ నెగిటివ్ థాట్స్లో ఉండిపోతూ ఉంటారు. భగవంతుడే లేడు, ఇదంతా కూడా మాయ అని చెప్తూ ఉంటారు. చతుర్విధ భజంతే మాం జనా సుకృతిమర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ఇందాక నలుగురు భగవంతుని ఆశ్రయించని వాళ్ళైతే, ఈ నలుగురు భగవంతుణ్ణి ఆశ్రయించేవాళ్ళు. ఎవరు వీళ్ళు? ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు అంటే జిజ్ఞాసువులు, సిరి సంపదలు కోరేవాడు అంటే ధనాన్ని కోరేవాడు, మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ముందుగా మనం ఆర్తుల గురించి. వీళ్ళేంటంటే కష్టాలు ఉంటాయి. వీరి కష్టాలు ఉండడం వల్ల భగవంతుని ప్రార్థిస్తారు. ఒక్కొక్కసారి మనకి కష్టాలు కూడా మంచిదే. ఎందుకు అంటే మనకి అలా అయినా కూడా భగవంతుడు గుర్తొస్తాడు కాబట్టి. అలా అయినా మనం భగవంతుణ్ణి ప్రార్థించవచ్చు కాబట్టి. ఎందుకంటే ఈ మనిషి జన్మ అనేది చాలా దుర్లభమైనది. దుర్లభ మానవ జన్మ అని చెప్తూ ఉంటారు. మళ్ళీ మానవ జన్మ వస్తుందో లేదో తెలియదు కాబట్టి ఈ జన్మలోనే మనం భగవంతుణ్ణి ప్రార్థిస్తే మంచిది. నెక్స్ట్, అర్థార్థి. ధనం అవసరం ఉండేవాడు అనమాట. ధనమే కాదు, వాళ్ళకుండే కోరికలు కూడా తీరాలి అని అనుకుంటూ ఉంటారు. ఇక్కడ చూస్తే మనం ఈ యొక్క చూడండి, ఆయన యొక్క పిల్లల కోసం అంటే ఆహారం అనో లేకపోతే వారి యొక్క చదువుకనో దీనంగా అర్థిస్తూ ఉన్నాడు భగవంతుణ్ణి, మొక్కుతున్నాడు అనమాట. మంచి ఆహారం ఇవ్వాలి, మంచి చదువు ఇవ్వాలి, ఇటువంటివి. అలాగే జిజ్ఞాస. జిజ్ఞాస అంటే తెలుసుకోవాలి, భగవంతుడి గురించి తెలుసుకోవాలి, దృఢ నిశ్చయంతో ప్రయత్నం చేయాలి. అట్లా తెలుసుకోవడానికి ప్రయత్నించేవాళ్ళు అనమాట. ఇంకా లాస్ట్ జ్ఞాని. ఇతను ఎవరు అంటే, నేను ఆత్మని కాదు శరీరం అని తెలుసుకుని ఏం చేయాలని ఆ, భగవంతుడి వైపు మరలేవాడు అనమాట. ఇలా ఈ నలుగురిని మనం చూస్తే భగవంతుని యొక్క శరణాగతి పొందడానికి వీళ్ళకి అవకాశం అయితే ఉంది. కాకపోతే వాళ్ళలో నుంచి కూడా కొంతమంది మాత్రమే భక్తులుగా మిగులుతారు. అంటే వారి యొక్క అవసరం ఉంది, ఆర్తితో ఆ దుఃఖాన్ని పోగొట్టుకోవడానికి వచ్చారు, అది తీరిపోయింది అనుకోండి, వాళ్ళు భక్తిలోకి రావచ్చు, రాకపోవచ్చు. జ్ఞాని అనే వాళ్ళకి తెలుసు కాబట్టి వాళ్ళు కంపల్సరిగా భగవంతుని వైపు వస్తారు. ధనం అవసరం ఉంది, అవసరం తీరాక మళ్ళీ వాళ్ళు రావచ్చు, రాకపోవచ్చు. జిజ్ఞాసు వాళ్ళకి కొంత
తెలుసుకోవాలనే ఉత్సాహం అయితే ఉంది, కొంత తెలుసుకుంటారు. తర్వాత ఆ ఉత్సాహం ఉంటే ఇంకా ముందుకు వెళ్తారు, లేకపోతే ఆగిపోతారు. అలాగే ఎవరైతే ఆర్తులు ఆ అవసరం అయితే ఉందో వాళ్ళు తర్వాత కూడా భగవంతుడి వైపు వెళ్ళొచ్చు, లేకపోతే ఆ కష్టం తీరిపోయిన తర్వాత మళ్ళీ ఆగిపోవచ్చు. అలాగే మనము ఇక్కడ ఆర్తి ఏదైతే ఇందాక చెప్పుకున్నాం, గజేంద్రుడు 1000 సంవత్సరాలు పోరాడారు. గత జన్మ సుకృతం వల్ల భగవంతుణ్ణి శరణు వేడగలిగారు. మనకు ఒక రకంగా ముసలి అంటే మనం ఈ భవసాగరంలో పడే కష్టాలు అనమాట. ఆ ముసలిలాగా మనల్ని గట్టిగా పట్టుకొని పీడిస్తూ ఉంటాయి. ఆ కష్టాల నుండి మనం బయటపడడానికి పోరాడుతూ ఉంటాం. కానీ అది ఆ కష్టం తీరడానికి భగవంతుని యొక్క కృప కావాలి. అలాగే ద్రౌపదీదేవి ఇందాక చూసాం మనం. అలాగే ఇక్కడ ధ్రువుడు అనమాట, అర్థార్థి. 5 సంవత్సరాల వయసులోనే అడవికి వెళ్ళి తపస్సు చేశారు. ఎందుకు? ఆయన యొక్క తండ్రి వాళ్ళ యొక్క తమ్ముణ్ణి ఒక సింహాసనం మీద కూర్చోబెట్టుకున్నారు, ఒళ్ళో కూర్చోబెట్టుకున్నారు. ఆయన సింహాసనంలో కూర్చొని ఈయన కూడా పొట్టిగా కాబట్టి వెళ్ళారు, నేను కూడా మీ ఒళ్ళో కూర్చుంటాను అని. అప్పుడు ఆయన యొక్క సవతలు ఎవరైతే ఉన్నారో ఆవిడ అవమానపరుస్తుంది. నువ్వు నా కడుపున పుట్టలేదు, నువ్వు నా కడుపున పుట్టుంటే నువ్వు కూడా మీ తండ్రి ఒళ్ళో కూర్చునేవాడివి, కాబట్టి నీకు అర్హత లేదు. నువ్వు మళ్ళీ అత్యాచారం చేసి నాకు కూడా పుడితే బ్రేక్ హరే వచ్చింది. కృష్ణ అవకాశం ప్రభుజీ, ఉండొచ్చు. బ్రేక్ అవుతుంది ప్రభుజీ. హరే కృష్ణ, బ్రేక్ అవుతుంది ప్రభుజీ. ఓకే ఓకే, ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే రామ రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. ఇప్పుడు ఓకేనా మాతాజీ? ఓకే ప్రభు, బాగా వినిపిస్తుంది ప్రభు. హరే కృష్ణ ప్రభు. ఓకే. అర్థార్థి అంటే ధ్రువుడు 5 సంవత్సరాల చిన్న వయసులో ఉన్నప్పుడే ఆయన యొక్క తండ్రి ఇంట్లో కూర్చోడానికి ప్రయత్నం చేశాడు. కానీ వాయిస్ బ్రేక్ అవుతుంది గురుజీ. బ్రేక్ అవుతుంది ప్రభుజీ. వస్తుంది. ఓకే ఓకే మాతాజీ, ఒక్క నిమిషం. హరే కృష్ణ. అర్థార్థి అంటే ధ్రువుడు మనం చూస్తే గనక ఆయన 5 సంవత్సరాల వయసులో ఆయన యొక్క తండ్రి ఒళ్ళో కూర్చోడానికి ప్రయత్నం చేశాడు. కానీ ఆయన యొక్క సవతి తల్లి అవమానం పరిచిందని ఆయన తల్లికి చెప్తాడు వెళ్ళి. తల్లి కూడా చెప్తుంది, భగవంతుణ్ణే శరణు వేడు, నాకంటే ఆయన నీకు సహాయం చేయగలడు. నేను చేసేదానికంటే ఆయన కొన్ని కోట్ల రెట్లు ఆయన నీకు సహాయం చేయగలడు అని. ఆయన వయసు 5 సంవత్సరాలు. ఆ వయసులో అడవికి వెళ్ళి తపస్సు చేస్తారనమాట. అప్పటికి తపస్సు చేయడానికి వెళ్తున్నప్పుడు నారదుల వారు చెప్తారు, ఇప్పుడు కాదు, నువ్వు తర్వాత వద్దు, కానీ ఇప్పుడు ఇంత చిన్న వయసులో వద్దు అని. కానీ ఆయన పట్టు వదలడు, నేను చేయాల్సిందే, భగవంతుణ్ణి నా కోరికలు తీర్చుకోవాల్సిందే అని. సరే అని నారదుల వారు ఆయనకి మంత్రం చెప్తారు, వెళ్తారు, తపస్సు చేస్తూ ఉంటారు. ఎందుకు? తన తాతగారి రాజ్యం కంటే, అంటే ఆయన తండ్రికి రాజ్యం ఎక్కడి నుంచి వచ్చింది? ఆయన తాతగారి నుంచి. కాబట్టి ఆయన తాతగారి కంటే గొప్ప రాజ్యం కావాలి అని వెళ్తారనమాట. ఎప్పుడైతే భగవంతుని పాదాలని తపస్సులు చేస్తూ, ఘోరమైన తపస్సు చేస్తూ ఎప్పుడైతే భగవంతుడి దర్శనం జరుగుతుంది, అంటే ఆయన యొక్క భగవంతుడి పాద దర్శనం జరుగుతుందో అప్పుడు చెప్తారనమాట. అంటే ఆయన అంటారు, నేను ఇన్నాళ్ళు కూడా గాజు పెంకులను కోరుకుంటూ ఉన్నాను, మీరు భగవంతుడు, స్వయాన భగవంతుడే నాకు దర్శనం ఇచ్చారు, అంటే నాకు ఒక వజ్రం లాంటి మీరు ఉన్నారు, కానీ నేను అది తెలుసుకోలేక గాజు పెంకులను కోరుకుంటున్నాను. అంటే ఇవన్నీ కూడా ఏవైతే భౌతికమైన ఉన్నావో అటువంటి కోరికల కోసం వచ్చానని ఆయన బాధపడతారనమాట.
అప్పుడు ఆయన చెప్తారు, నువ్వు 36,000 సంవత్సరాలు నీ యొక్క కోరికలను తీర్చుకుని, అంటే నువ్వు ఏదైతే దానికి వచ్చావో నేను అవి నీకు ఇస్తున్నాను. అవన్నీ తీరిన తర్వాత నువ్వు మళ్ళీ ఒక ధ్రువ నక్షత్రాన్ని, ఒక ధ్రువ మండలాన్ని నీకు ఇస్తున్నాను, నువ్వు దాన్ని పరిపాలించి వస్తావు అని. ఎందుకు? ఆయన ఆల్రెడీ ఆ కోరికలతోటే వచ్చారు కాబట్టి ఆయన భగవంతునే కావాలని కోరుకున్నారు, నాకు అవేమీ వద్దు, నువ్వు చాలు అని. కానీ ఆయన యొక్క తపస్సు చేసిన అదంతా కూడా అవి వేరే కోరికలు ఉన్నాయి కాబట్టి అవన్నీ తీరిన తర్వాత నువ్వు మళ్ళీ నా దగ్గరికి వస్తావు అని చెప్తారనమాట. అలాగే నెక్స్ట్ ఇక్కడ సుగ్రీవుడు, అతనికి కూడా సామ్రాజ్యం కావాలి, అలాగే ఆయన ఒక భార్య కావాలి. వాలి అపహరించాడు కాబట్టి భగవంతుని యొక్క శరణు వేడి భగవంతుడితో కలిసి ఆ వాలిని సంహరించి తన యొక్క భార్యని అలాగే రాజ్యాన్ని పొందుతారనమాట. అలాగే నెక్స్ట్ జిజ్ఞాసులు, అంటే ఆసక్తి గల వాళ్ళు. ఇక్కడ మనం చూస్తే పరీక్షిత్ మహారాజు, అలాగే ఇక్కడ ఈ యొక్క నైమిషారణ్యం అని చెప్తారు. నైమిషారణ్యంలో మునులు, ఋషులు వీళ్ళు కూడా భగవంతుడి గురించి తెలుసుకోవాలనుకుంటున్నారు. ఎలా అయితే ఇక్కడ సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజు చెప్తున్నారో, అలాగే అక్కడ ఒక మహర్షి వీళ్ళందరికీ కూడా చెప్తూ ఉంటారు. శౌనకాది మునులు అని చెప్తారు కదా ప్రభుజీ. సూత గోస్వామి మాతాజీ, సూత గోస్వామి ఆ శౌనకాది ఋషులందరికీ కూడా, అంటే వాళ్ళలో శౌనకుడు కొంత ఉత్తమైన వాడు అనమాట, అందుకని వాళ్ళని శౌనకాది ఋషులు అని చెప్తారు. వాళ్ళందరికీ కూడా సూత గోస్వామి చెప్తూ ఉంటారు. ఏదైతే భాగవతం ఇక్కడ సుఖదేవ గోస్వామి ద్వారా పరీక్షిత్ మహారాజు చెప్పబడిందో అది సూత గోస్వామి ఇక్కడ ఉండి విని ఆ సూత గోస్వామి ఇక్కడ ఆ నైమిషారణ్యంలోని ఋషులందరికీ కూడా చెప్తూ ఉంటారు. అట్లా జిజ్ఞాసులు ఏంటంటే భగవంతుడి గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. అట్లాగే పరీక్షిత్ మహారాజు, ఆయన కూడా 7 రోజులే ఉన్నాయి, అప్పుడు ఆయన భగవంతుడి గురించి తెలుసుకోవాలని చూశారు. జ్ఞాన అభిలాష కలిగిన వాడు. అట్లాగే జ్ఞాని, జ్ఞాని ఎవరు? సుఖదేవ గోస్వామి. ఎందుకంటే ఆయన ఒక మామూలుగా అయితే ఒక శిశువు 9 నుంచి 10 నెలలు మహా అయితే అంతే, అక్కడి నుంచి తల్లి గర్భం నుంచి బయటకు వచ్చేస్తారు. కానీ ఆయన మాత్రం 12 సంవత్సరాలు తల్లి గర్భంలో నుంచి నేను బయటకు రానని చెప్తారు. 12 సంవత్సరాలు ఉన్న తర్వాత అప్పటి కూడా బయట రానంటారు. అప్పుడు వ్యాసదేవుల వారు వెళ్ళి శ్రీకృష్ణ భగవాను తీసుకొచ్చి ఆయన చేత చెప్పిస్తారనమాట. ఎందుకు? ఆయన అంటారు, నాకు బయటకు వస్తే నన్ను మోహం కమ్మేస్తుంది, నన్ను మాయ కమ్మేస్తుంది అంటే సాక్షాత్గా భగవంతుడే చెప్తారు, నువ్వు రానాయన, నీకు ఇక్కడికి వస్తే అటువంటివి ఏమీ జరగకుండా నేను చూసుకుంటాను అని చెప్పిన తర్వాత అప్పుడు బయటకు వస్తారనమాట. ఓ సుఖదేవ గోస్వామి మీరు బయటకు రండి, ఈ మాయ ఆవరించకుండా నేను చూసుకుంటాను అని చెప్పిన తర్వాత, కాబట్టి అప్పుడు బయటకు వస్తారని తల్లి గర్భం నుంచి. అందుకే వ్యాసదేవుడు వెనకాల వెళ్తూ ఉంటారు. ఎందుకు? సుఖదేవ గోస్వామి ఎప్పుడైతే తల్లి గర్భం నుంచి బయటకు వచ్చారో ఆయన ఇంకా ఒక చోట ఉండరు అనమాట, వెళ్ళిపోతూ ఉంటారు. ఎందుకు? ఆయనకి ఎక్కడ మాయ ఆవరించేస్తుందో అని అనుకుంటూ వెళ్ళిపోతూ ఉంటారు. అప్పుడు వ్యాస మహర్షి ఆయన వెనకాల వెళ్తూ ఉంటారు, ఎక్కడికి వెళ్ళిపోతున్నాడు అని. కానీ ఆయన ఇవేమి పట్టించుకోకుండా ఇక్కడికి వచ్చి ఆ యొక్క ఈయనకి పరీక్షిత్ మహారాజుకి ఆ భగవంతుడి గురించిన ఇదంతా కూడా జ్ఞానాన్ని ఇస్తూ ఉంటారన్నమాట. ఎందుకంటే మనం ఒక రకంగా చెప్తే ఆ సంస్కారాలు అటువంటివి ఏమి జరగలేదు ఆయనకి. మనం ఏం చేస్తాము? పుట్టిన తర్వాత బారసాల, ఉయ్యాల, లేకపోతే నామకరణ, అక్షరాభ్యాసం ఇటువంటివన్నీ. కానీ ఆయనకి అటువంటిది ఏమీ లేదు. ఆల్రెడీ అంతా కూడా పూర్తి జ్ఞానంలో ఉన్నారు ఆయన. అలాగే ప్రహ్లాదుడు తల్లి కడుపులో ఉన్నప్పుడే నారద ముని ద్వారా జ్ఞానాన్ని అంతా కూడా ఆయన సంపాదించుకున్నారు. కాబట్టి మనం కూడా మన జీవితంలో మొదటి 3 అంటే ఆర్తో, అర్థార్థి, జిజ్ఞాసు వీటితోనే అయిపోతుంది అనమాట. కానీ భగవద్గీత మన 4వ కేటగిరీ, అంటే జ్ఞానం ఏదైతే ఉందో అది భగవద్గీత మనల్ని జ్ఞానిలాగా చేస్తుంది. అందుకే మనకు చెప్తూ ఉంటారు, భగవద్గీత తెలుసుకోండి, భగవద్గీత వినండి, భగవద్గీత చదవండి, భగవద్గీతని అవలంబించండి, ఆచరించండి అని చెప్తూ ఉంటారు. ఎందుకు? నిజమైన జ్ఞానం అనేది మనకి అక్కడి నుంచే వస్తుంది కాబట్టి వీరిలో జ్ఞానులు ఉత్తమమైన వారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. ఈ నలుగురిలో నిత్యము భగవంతుని భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. ఎందుకు? భగవంతుడు చెప్పేది వింటున్నాడు, ఆచరిస్తున్నాడు కాబట్టి అతను భగవంతుడికి చాలా ప్రియమైన వాడు. ఎందుకు? అతనికి తెలుస్తుంది
నేను నాది అనే అహంకారం అతను విడిచిపెట్టేస్తాడు, తెలుసుకున్నాడు కాబట్టి భగవంతుడి గురించి. నిజమైన జ్ఞానం తెలుసుకున్న వాళ్ళకి వేదాంత కృత్ వేద విదేవ చాహం అని చెప్తారు. అంటే వేదాలను వీటన్నిటిని తెలుసుకుని ఈ జ్ఞానం అంతా వచ్చిన తర్వాత ఏమవుతుంది, వాళ్ళు సంపూర్ణంగా తెలుసుకుంటారు. అల్టిమేట్ మనకి గోల్ ఎవరు అంటే భగవంతుడు అని. కాబట్టి అటువంటి వాళ్ళు భగవంతుడికి చాలా ప్రియమైన వాళ్ళు. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్తి తస్సహి యుక్తాత్మ మామే వానుత్తమాం గతిం. వీళ్ళంతా గొప్ప వాళ్ళు అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువలనంటే అతను నన్నే పరమ గతిగా భావించి సేవిస్తాడు. ఇక్కడ ఈ ఫోటోలో ఉన్నది వ్యాస మహర్షి అన్నమాట. భగవంతుడి ద్వారా వచ్చిన వేదాలని రచించినా కూడా ఆయనకి సంతృప్తి జరగల. ఆయన 4 వేదాలు, పురాణాలు, అలాగే ఇతిహాసాలు ఇవన్నీ కూడా రచించారు. కానీ ఆయనకి ఆ ఉపనిషత్తులు ఎన్ని రచించినా కూడా ఆయనకి అంత సంతృప్తి అనేది రాలేదు. ఎప్పుడైతే నారద ముని వారు వచ్చి ఎందుకు అలా ఉన్నావు అంటే, ఇది నాకు ఇంకా సంతృప్తి కలగడం లేదు, నేను ఏదో మిస్ అయ్యానని చెప్తే అప్పుడు ఆయన చెప్తారు, నువ్వు భాగవతం రచించు, భగవంతుని గురించి, భగవంతుని యొక్క భక్తుల గురించి నువ్వు ఎప్పుడైతే రాస్తావో అప్పుడు నీకు ఆ సంతృప్తి అనేది కలుగుతుంది అంటే అప్పుడు ఆయన ఈ భాగవతాన్ని, శ్రీమద్ భాగవతాన్ని రచిస్తారనమాట. అప్పుడు ఆయన సంతృప్తి చెందుతారు. అందుకే మనకు చెప్తారు, అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాద్యనావృతం ఆనుకూల్యన కృష్ణ అనుశీలనం భక్తిర్ ఉత్తమ. అంటే భక్తులు అటువంటి వాళ్ళు అనమాట, భగవంతుడికి చాలా ప్రియమైన వాళ్ళు అయి ఉంటారు. భగవంతుడికి సంబంధం లేని కార్యాల్లో వాళ్ళు నెలకొనరు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. అనేక జన్మలో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదుగా ఉంటారు. ఎవరు? వాసుదేవుడే సర్వం అని తెలుసుకున్న వాళ్ళు కొన్ని లక్షల కోట్ల జన్మల తర్వాత తెలుసుకుంటారు. కాబట్టి వాళ్ళు చాలా అరుదుగా ఉంటారు. అందుకే మనకి ప్రభుపాదుల వారు ఎన్నో కష్టాలు వచ్చినా కూడా బాధపడకుండా కృష్ణుడే సర్వం అనుకుని 70 సంవత్సరాల వయసులో చాలా దేశాలు తిరుగుతూ ప్రచారం చేశారు, కృష్ణ మందిరాలను కట్టించారు, ఎల్లప్పుడూ కృష్ణ చైతన్యంలో ఉన్నారు, కృష్ణ చైతన్యం గురించి ఆలోచించేవాళ్ళు. అటువంటి వాళ్ళు చాలా అరుదుగా ఉంటారు అని చెప్తున్నారు. అందుకే గోపికలు కూడా వాళ్ళకి ఇటువంటివి అంతా కూడా తెలుసు. ఎంత తెలుసుకున్నా కూడా లాస్ట్కి వాళ్ళు తెలుసుకోవాల్సింది ఏంటి, వాసుదేవుడే సర్వమితి అని వాళ్ళు తెలుసుకున్నారనమాట. కాబట్టి ఎప్పుడైతే కృష్ణ భగవానుడికి తలనొప్పిగా ఉంది అంటే అందరూ భయపడిపోతారు. దేవీ దేవతలు, ఆఖరికి బ్రహ్మ, శివుడు, వీళ్ళందరూ కూడా భయపడిపోతారు. వాళ్ళ యొక్క అంటే నా భక్తుల యొక్క రజ అంటే ధూళి, పాదధూళి అది తీసుకొచ్చి ఇస్తే నా యొక్క తలనొప్పి తగ్గుతుంది అని చెప్పినా కూడా వాళ్ళందరూ భయపడిపోతారు. భగవంతుడికి సాక్షాత్తుగా దేవాది దేవుడికి మా యొక్క పాదధూళి ఇస్తే ఇంకేమైనా ఉందా, మేము ఎన్ని సంవత్సరాలు, ఎన్ని యుగాలు మేము నరకలోకాలను అనుభవించాలో కదా అని వాళ్ళు భయపడిపోతారు. కానీ ఎవరైతే ఆ గోపికలు ఉన్నారో వాళ్ళు శుద్ధ భక్తులు. వాళ్ళు వెంటనే మేము ఎన్ని కష్టాలు పడినా పర్వాలేదు, మేము ఎన్ని నరకవాసాలు అనుభవించినా పర్వాలేదు, మా వాసుదేవుడు శ్రీకృష్ణ భగవానుడి యొక్క ఆ తలనొప్పి తగ్గితే చాలు అని వెంటనే వెళ్ళి వాళ్ళు వాళ్ళ యొక్క పాదధూళిని ఇచ్చేస్తారనమాట. ఎందుకు? వాళ్ళు తెలుసుకున్నారు వాసుదేవుడే సర్వము, ఇంకేమీ లేదు అని. యో యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్య తస్యాచలాం శ్రద్ధాం తామేవ విదధామ్యహం. ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధ నేను కలుగజేస్తాను. సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధ విశ్వాసం కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడతాయి. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్త యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకి వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. అంటే ఎప్పుడైతే పరమాత్మ రూపంలో ప్రతి ఒక్కరి హృదయంలో భగవంతుడు ఉన్నారు, వాళ్ళు ఏదైనా ఒక దేవతను పూజించాలనుకుంటారు, అప్పుడు ఆ కోరికను కూడా భగవంతుడు తీరుస్తానంటున్నారు. ఆఖరికి ఆ దేవత ద్వారా వాళ్ళ యొక్క కోరికలు తీర్చే నిర్ణయం కూడా భగవంతుడిదే. సత్వగుణంలో ఉండే వాళ్ళేమో దేవి దేవతలను పూజిస్తూ ఉంటారు,
రజోగుణంలో ఉండే వాళ్ళేమో మనుషుల్ని లేకపోతే రాక్షసుల్ని ఇట్లా పూజిస్తూ ఉంటారు. తమో గుణంలో ఉండే వాళ్ళేమో భూత ప్రేత పిశాచాలని పూజిస్తూ ఉంటారు. కాబట్టి ఈ 3 గుణాల నుంచి కూడా, అలాగే ఈ 3 గుణాల గురించి కూడా, అలాగే దేవతలు ఈ యొక్క లోకాల గురించి కూడా మనం 9వ అధ్యాయంలో ఇంకోసారి చూడొచ్చు. ఇంకా ఏం చెప్తున్నారు, మనం ముఖ్యంగా భౌతికమైనవి తాత్కాలికమైన వాటిని కోరుతూ ఉంటాం అన్నమాట. అవి అల్పబుద్ధి ఉన్న మనుషులు వాటి యొక్క అంటే తాత్కాలికమైన మనం కోరుకునేవి, అంటే ఏదో ఒక కొంత ధనం కావాలనుకుంటాము, అది శాశ్వతమా కాదు. సపోజ్ ఒక మనిషి చాలా కోట్లు సంపాదించాడు, అనుకోకుండా ఒకరోజు చనిపోతే తర్వాత జన్మలోకి వెళ్ళిన తర్వాత, అంటే తర్వాత దేహంలోకి వెళ్ళిన తర్వాత లాస్ట్ జన్మలో ఏదో కొంచెం గుర్తుండి వెళ్ళి ఆ బ్యాంకులోకి వెళ్ళి అంతా నా ఆస్తి అని అంటే వెళ్ళిపోమంటారు. కాబట్టి అదంతా తాత్కాలికమైనవి. మంచి ఉద్యోగం అనుకుంటాం, అది తాత్కాలికమే. అందమైన భార్య పిల్లలు అనుకుంటాం, అవి కూడా తాత్కాలికమే. పెద్ద పెద్ద ఇళ్ళు, కార్లను, స్థలాలను చాలా కోరుకుంటూ ఉంటాము. అవి ఎంతవరకు అవసరమో అంతవరకు మనం సంపాదించుకోవాలి. కానీ అవే శాశ్వతం అని వాటి గురించే పాకులాడడం, వాటి గురించే ఏం చేసినా చేయడం అనేది అంతా కూడా అది చేయరా అంటే అల్ప బుద్ధితో చేస్తున్నట్లని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఎందుకు అంటే దేవీ దేవతల లోకాలకు వెళ్ళినా కూడా మళ్ళీ భూలోకానికి రావాల్సిందే. ఇది కూడా మనం వచ్చే అధ్యాయాల్లో చూస్తాము. కానీ నా లోకానికి చేరుకుంటారని ఎందుకు చెప్తున్నారు, ఆయన లోకానికి చేరుకున్న వాళ్ళకి మళ్ళీ పునర్జన్మ అనేది ఉండదు. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. ఇక్కడ చెప్తున్నారు మళ్ళీ పరమాత్మ రూపంలో అందరిలో ఉన్నారు, అందరి గురించి తెలుసు ఆయనకి. ఒక సీసీ కెమెరా లాగా మొత్తం ప్రతి నిత్యం కూడా ఆయన మనం ఆలోచిస్తున్నదంతా కూడా ఆయనకు తెలుసు. కానీ మనం తెలుసుకోలేకపోతున్నాము. మన యొక్క గతము, జరుగుతున్నది, జరగబోయేది మొత్తం ఆయనకు తెలుసు. ఎందుకు? సాక్షిభూతుడుగా ఉన్నాడు కాబట్టి. మరి మనం ఎలా తెలుసుకోవచ్చు ఆయన్ని? భగవద్గీత తెలుసుకుంటే ఆయన్ని మనం తెలుసుకోవచ్చు. కానీ మనం అది ప్రయత్నం చేయట్లేదు కాబట్టి, ఎవరైతే ప్రయత్నం చేయట్లేదో వాళ్ళకి ఆయన తెలియను అని చెప్తున్నారు. ఇట్లా ఆయన యొక్క రోమకోపాల నుంచి, అంటే ఆయన యొక్క స్వేదరంధ్రాల నుంచి ఎన్నెన్నో బ్రహ్మాండాలు వస్తూ ఉన్నాయి. అవన్నీ ఆయనకు తెలుసు. మనం ఏదో ఎక్కడో ఒక బ్రహ్మాండంలో ఉన్నాము, ఆ బ్రహ్మాండం గురించి మనకు తెలియదు. మిగతా వాటి గురించి మనకి ఇంకెక్కడ తెలుస్తుంది? ఆ బ్రహ్మాండంలో కూడా ఏదో ఒక్క ప్లానెట్ లో మనం ఉన్నాము. ఇంకా చాలా 14 లోకాలు ఉన్నాయి. ఆ 14 లోకాల్లో మనం ఒక్క భూమి మీద ఉన్నాం అన్నమాట. కాబట్టి అదంతా మనం తెలుసుకోలేకపోతున్నాము. ఆయన మనం తెలుసుకోలేము. అది చాలా చాలా కష్టమైన పని. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. తెలుసుకోవచ్చని చెప్తున్నారు ఎవరు? భక్తులైన వాళ్ళు. మరి ఎవరు భక్తులు కాగలరు? పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు, వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. నిర్ద్వంద్వం అంటే ఎవరి మీద మోహం లేదు, వేటి మీద కోరిక లేదు, ఎవరి మీద ద్వేషం లేదు, ఎవరంటే అనురాగం లేదు. అటువంటి వాళ్ళకి భక్తుడయ్యే ఛాన్స్ ఉంటుందని చెప్తున్నారు. భజతే ఇక్కడ కూడా మళ్ళీ చూసాం. నిన్న ఏదైతే లాస్ట్ 6వ అధ్యాయం లాస్ట్ కూడా మనకు అదే చెప్పారు, భజతే. అందుకే భజించాలి మనం. భగవంతుని యొక్క నామాన్ని ఎల్లప్పుడూ భజిస్తూ ఉండాలి. ఇక్కడ చూడండి, వాళ్ళు నగరంలో కూడా సంకీర్తన ఉద్యమం లాగా వెళ్తూ ఉన్నారనమాట. భగవంతుని యొక్క నామాన్ని కీర్తిస్తున్నారు, జపిస్తున్నారు, భజిస్తూ ఉన్నారు. చాలా దృఢంగా ఉండాలి ఆ భజించే నామాన్ని భజించేటప్పుడు. అట్లా భగవంతుని నామాన్ని భజిస్తూ ఉంటే వాళ్ళ యొక్క పూర్వజన్మలో ఉన్న ప్రస్తుత జన్మలో ఉన్న వాళ్ళు ఏమున్నా కూడా అన్నీ కూడా పటాపంచలైపోతాయి. అక్కడితో ఆ ద్వంద్వత్వం అనేది పోతుంది. వాళ్ళు భగవంతుని యొక్క సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు అని చెప్తున్నారు. సాధిభూతాధిభై దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విధిర్యుక్త చేతసః. దేవాది దేవుడునైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావంలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతునిగా తెలుసుకొని ఉంటారు. అంటే భగవంతుని తెలుసుకుంటారు వాళ్ళు. ఎవరు? దేహత్యాగం చేసే సమయంలో భగవంతుని స్మరించేవాళ్ళు. మరి భగవంతుని స్మరించడం అనేది అంత ఈజీగా వస్తుందా?
నిన్నటి అధ్యాయంలో చెప్పారు కదా, అభ్యాసము వైరాగ్యం కావాలి. మనం ఏం చేయాలంటే కూడా అభ్యాసం అనేది కావాలి. అంతే నారాయణ స్మృతి అని చెప్తారు. అందుకే ఇక్కడ చూస్తే మనం భీష్ముడు అంపశయ్య మీద ఉన్నప్పుడు భగవంతుడు ఎదురుగా ఆయన వద్దే ఉన్నాడు అనమాట. కాబట్టి ఆయన భీష్మ స్తుతిలో మనకి భాగవతంలో వస్తుంది. విష్ణు సహస్రనామాన్ని ఆయన పలుకుతూ ఆయన యొక్క ఆ భగవంతుణ్ణే ధ్యానిస్తూ ఆయన దేహాన్ని విడిచారు. అలాగే ధర్మరాజుకు పాలనలో కొన్ని మెలకువలు, లేకపోతే పాలన గురించి, రాజ్య అధికారంలో ఉన్నప్పుడు ఎలా ఉండాలనేది వాటినన్నిటిని కూడా చెప్పారనమాట. అలాగే ఆఖరికి దాహంగా ఉంటే అర్జునుడు బాణాన్ని వేసి ఆయనకి నీటిని అందించడం జరిగింది. అలా దేవాల దేవుడినైనా నన్ను సమస్త జగత్, ఈ జగత్తంతా కూడా భగవంతుడి నుంచే వచ్చింది, దేవతలకు అన్ని యజ్ఞ పద్ధతులకు ఆయన అధిపతిగా ఉన్నారని భీష్ముడికి అంతా తెలుసు. ఆఖరికి కృష్ణ భగవానుడు దేవాల దేవుడని కూడా తెలుసు అనమాట. కాబట్టి ఆయన సమక్షంలోనే ఆయన్ని స్మరిస్తూనే ఆయన యొక్క దేహాన్ని త్యజించగలిగారు. అంత గొప్ప భక్తుడు అనమాట భీష్ముడు. కాబట్టి మనం కూడా ఏం చేయాలి, ఎవరైతే భక్తులు మనకి ఆ యొక్క గురువులు మనకి ఏదైతే ఉపదేశించారో అటువంటి మంత్రాలు మనం జపిస్తూ ఉంటే ఆ అంత్యకాలే నారాయణ స్మృతి అంటే మన యొక్క అంత్యకాలంలో భగవంతుణ్ణి స్మరించడానికి, భగవంతుని యొక్క నామాన్ని జపించడానికి మనకి అవకాశం అనేది ఇవ్వబడుతుంది. అందరూ కూడా అన్మ్యూట్ చేసుకుని జపించండి ఈ మహామంత్రాన్ని. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే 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 రామ హరే రామ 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 హరే కృష్ణ కృష్ణ హరే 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 కృష్ణ రామ హరే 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 రామ హరే రామ రామ హరే హరే కృష్ణ హరే ప్రభుజీ ఆడియో లేదు. సారీ మాతాజీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय। आचार्य श्री हरदास ठाकुर की जय। हरे कृष्ण महामंत्रान की जय। श्री प्रभुपाद की जय।